踉跄跄上青天。 蔡邕，才不见百万之高，怎让子观表亲转他天庭？ 蔡状元不愿做官，可是要归故里。 是。 你辞官可是为的辞婚，不做女丞相的女婿。 是。 丞相权大势大，是一人之下，万万人之上，哪个敢违拗他？ 王门大人，蔡邕家有糟糠，岂能抛撇？大人，且容我。 丞相已听得圣旨一道，蔡邕听旨。 蔡邕，才不见，接旨。 皇事多急，朕在新科状元才不见议郎之职，说你婚姻之事，可屈从思乡之情，以成桃夭之化，钦此谢恩。 哎呀，大人啊，城内饥荒，哀鸿遍地，我家七旬老母两掠妻亡，眼睁睁性命难保。大人，且容我再走呐。 圣旨哪个敢违？快快下殿成亲去吧。姐。是啊。红娘，红娘。 万岁有旨，为蔡状元女小姐完婚。万岁有旨，为蔡状元女小姐完婚。万岁有旨，为蔡状元女小姐完婚。 大老爷，大老爷发发慈悲啊！我七旬公婆就要活活饿死，大老爷开恩，大老爷救命啊！ 啊，吴娘子，你没有听到真机了？哎呀，不见李家三载，陈留连遭荒旱，真是难为你了。 大老爷。 哎，吴娘子，来来来，你大公所弄到一点稻谷，你先拿着吧。 不，不。 哎呀，邻里相帮应该的，何况巴结侄儿李家之事也托付我照看一家老小，这也是君子从善诺嘛。 大公嫂，那你？ 你大公嫂嘛，总是有办法的。啊， 多谢大公嫂，多谢大公嫂。 好了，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 去吧，去吧。好香的米呀！就这么一点点，公婆却难以果腹，我如何吃得？还是少放一把米，多放几瓢水，煮成薄粥，让二老多吃两餐。这糠，这米呀，糠米本是两相宜，谁人不养做良田？好似舞娘与夫婿贵贱终无相见际。糠啊，糠，舞娘又要用你充饥了。莫非是高官得中骏马骑？莫非是团练平定招官金？莫非是身穿陈科不难举？莫非是赵女凶险张克的？不，不，不会的。拜神拜佛拜天地，保佑他无灾难无病痛，平平安安回家里。糠米难掩舞娘阿婆啊，阿婆， 阿公啊，阿公啊，媳妇好像在签什么东西呢？ 哎，这饥荒岁月，能有什么好东西签？你呀，不要胡乱猜。 我看到了。 媳妇可不是那种人。 难道我会冤枉她？你去看看。啊，去看看。 公公婆婆，媳妇马上去烧粥。 慢，拿出来。 婆婆， 拿出来！ 难道你真的托死在亲？ 媳妇啊，你看你公公饿成这个样子，伯姐不在家，你怎么能？你怎么能？ 不，不。 阿婆啊，不要责怪媳妇啊！这饥荒岁月，意志下沉，多吃一口就多活一日，哪有不顾自己的人啊？难怪，难怪。 公公婆婆，媳妇吃的东西，你们是吃不得的呀，你们真的吃不得。 拿出来我看。 不， 拿出来， 不，不， 拿出来我看，拿。看，这是喂猪喂狗的呀，你是否吃得？ 吃得，吃得的，媳妇已经吃惯了。 我的好媳妇。你生下你俩，妻儿老小， 自己却背着我们吃，我要冤屈你，是我不好，是婆婆对不起你， 公公对不起你呀。 公公，都怪你，叫儿子去赴什么试，考什么官？ 我叫儿子去考官，要为的是光宗耀祖啊！ 是你拆散了我们母子，拆散了他们好夫妻。 媳妇啊，遇上这饥荒岁月，朝廷不发一两赈济粮，你婆婆她还要苦苦叫我卖药，你看这日子， 我怨你，怨谁？ 公公婆婆不要这样，别人家听来，这道媳妇让二老生气。 媳妇， 婆婆，公公要拔剑赴考，也是望子成龙。 是啊， 公公，遇上这灾荒岁月，婆婆埋怨几句，怪不得的。公公婆婆，有道是家和病也富，只要二老和和睦睦，媳妇去考是心甘情愿的呀。 好贤德的媳妇。 公公婆婆饿了，媳妇马上去烧粥。 这粥你吃。 对，让我们也尝尝这吃糠皮的味道。 不，不，公公，不，你们吃不得的呀，公公。 不，我要吃。有朝一日，我那不孝儿子回来，我要对他说，你这个小畜生，你爹，你娘，你媳妇，都是吃糠活过来的，都是吃糠活过来的。有回来，你怎么就去了？公公，公公，公公，婆婆她。 阿婆她怎么了？阿婆她怎么了？ 婆婆啊！ 阿婆！ 你怎么一个人到死地去了？我们不是说要等儿子回来的吗？都是我不好啊，是我逼走了儿子，又把你送上了黄泉路。我活在这世上，还有什么意思？我不是随你一同去了吗？ 公公，公公，婆婆不应去世，你就忍心丢下孤苦伶仃的媳妇吗？ 我好可怜的媳妇。 啊，大公说，婆婆她。 老嫂，老嫂，老。啊，不。啊，不。 公公，公公，大公说，公公，公公。 老公，老公，我在哪里？你来得早。阿婆她已经去了。我怕也不久人世。 老公，媳妇，把我的礼状取来。 公公，你歇着吧。 取过来。老公，老公，我们要好好活着，要等八戒侄儿回来。啊， 公公。 媳妇，转过去。 公公。 转过去。好媳妇。 公公。 八戒离家整3载，陈留3年造化我。你是又做媳妇又做儿子，公公我只有来生报答你了。 公公，公公，侍奉公婆是做媳妇的本分，我是你儿子的糟糠之妻呀。 老公，老公，光在老天，多谢你情深意重，事事周济，事事关照。 邻里相帮不用谢。来来来，起来起来。啊，坐下，来来来，坐下再说。 还有一事要拜托大公，这个礼状你收下，倘若是不孝之子再不济回到故里，你就用这根礼状与我狠狠地打，一打生不养，二打死不葬， 公公。 三打葬不起。打他一个三不孝，打他好一个三不孝啊！哎呀，老公，老公， 这令状是我生时所用。 公公， 我在世之时不能亲手打他，我死也要用这个令状把他打出蔡家门。拜托大哥，你要与我打，打，打！老公！公公，婆婆，媳妇不孝，就这样眼睁睁看着你们饿死了，看着你们饿死了。八戒，你爹娘饿死了，你快回来呀！你回来，你回来呀！我听琴，转调弦音急，琴声急心声呐。难解其中意。面对何处听琴曲？落寞在窗 谁？ 啊，相公，在弹琴赏荷吗？ 原来是夫人来了。 一枝碧荷，几枝青莲，真是好景致呀。 夫人请坐。 久闻相公精通音律，适才聆听，古不虚传。妾身想请教一曲，不知相公肯否？ 好，那就弹一回《孤鸾刮骨》吧。 哎，你我夫妻团圆，弹什么孤鸾之音啊？ 那就弹一曲《昭君怨》，如何？ 不好，你我夫妻和美，说什么怨啊怨的？啊，还是弹一曲《风雪颂》吧。 就依夫人。 我与相公焚香。 有劳。 相公，你弹错了，这是施桂英。 哦，果然弹错了，我再弹。 相公，你又弹错了。 唉，怎么又弹错了？今日不弹了吧？ 为何不弹了？ 想是这弦不中用了，曲调难成。 这弦是何不中用了？ 我这弹得惯久矣，这府中的新弦嘛，我弹它不过。 那旧弦在哪里？ 已撇下多时了。 为何撇下旧弦？ 只因有了这新弦。 相公既然用不惯府中的新弦，何不再去取那旧弦？ 难道要撇下这新弦不成？今日断然是不能再弹了，不及，告辞。 相公，有道琴声弹与知音听，不是知音不与弹。莫非我不是知音？ 哪里？夫人深知音律，怎么不是知音啊？ 我是说，相公自来我府，终日有虑，却又不愿说了出来。相公，你有心事？ 夫人，不及要歇歇去了，告辞，告辞。 相公。相公，相公。旧弦，新弦。 婆婆，二老临去，未能让你们喝上一碗喜粥。今日媳妇沏上一碗薄粥，你们就用了吧。媳妇这就上京去寻找你们的儿子，我实在是舍不得你们。只有庙前二老的尊容，我们就相依相伴，一同上路吧。老眼昏昏满脸皱，只画出两行白泪随边流。只画出衣不遮体阑珊处，只画出，只画出零零瘦骨飘飘白发。冷飕飕，愁愁愁苦难了却无能的姑娘。满面愁。公公，公公。吴娘子，你要走了。大公叔，我背过公婆的坟冢，就要来向大公叔辞行的。 哦，这是， 这是二老的赠玉，吴娘亲手所描。 哦。唉，衣破身，发蓬松，千愁万恨在眉峰。怕只怕蔡八姐不识爹娘面，吴娘孔庙别后容啊。 公婆生时苦，死后也是难。二老坟冢，还望大公叔多多照看。 哦，无需挂念，有你大公叔看顾着。吴娘子啊，你大公叔还有几句言语要嘱咐嘞。 大公叔， 你少小生长在闺房，可知道你前程渺渺路茫茫。八戒三载无音信，吉凶祸福非猜想，谁能见到他的面，不可未有些悲伤，不可在琵琶乞讨，玉梅唱雪杀荒郊为清凉，不可在饥饿难公婆丧，你剪发卖发卖穷头秃，十指作文难张。他的爹和娘。不可说，你不可说。 那我该说些什么呢？ 你只说高堂浪，来来来，你大公说这里还有一点水呢，借你做个盘缠。 大公叔， 一路上风风雨雨，只有你自己当心啊。 多谢大公叔。 红娘子啊，你要是找不到蔡八姐，你也要早早回来。你可不要忘记，你公公婆婆这一把黄土，叫你等，叫你盼呐。等等。来来来来，一路上好去啊。 大公叔，大公叔！ 娘子，娘子。 我看他平日冷漠，睡梦中倒还想着我呢。他是有情于你的呀。 娘子，八姐来了，娘子，八姐来了，娘子。 原来是夫人来了。 相公，你在做梦吧？ 我说梦话了。 你在梦中唤我娘子呢。相公，露宿何地，谁不怕受了风寒吗？ 啊，尚夫人劳神了。 相公，你在看什么？ 夫人眼前是春花，袖里是秋水呀。 相公。白发。是蔡邕不好，是蔡邕不好。 不，相公，不要这样说。相公烦闷，妾身不能为你分忧，纵然是愁白了头，也是枉然呐。 夫人。 相公。相公，相公，相公！相公刚刚高兴，怎么又？啊，都是妾身不好，提什么烦闷，惹得相公不悦。啊，相公你看，今宵月白风清，妾身备了美酒佳肴，我与相公吟诗赏荷如何？ 荷花残了。 果然是残荷一枝。啊，相公你看，天上一轮明月，你我何不吟诗赏月？ 就依夫人。 来呀，摆宴。相公，请。相公，请啊。请夫人过目。相公，请过。 小妇一见面，弄僵3年了啊。 下次不可。是。相公，请。 真是难为夫人了。 玉盘挂夜空，万里无千人。寂寞长空月，凄凄冷临别。 相公。冷月。 来呀，出言。 是。 相公，此话从何说起？ 夫人久居相府，不曾离开过家人，怎知月圆人不圆，民间之疾苦啊！ 哦，妾身明白了，相公郁郁寡欢，是在思念家人吧？那就把公婆接过府来。 那，那，那。 相公，还有什么难言之隐啊？ 夫人，我，夫人，更阑夜静，秋风瑟瑟，夫人是否爱得？回房歇歇去吧。 相公，那你呢？ 不急，还要夜读。 相公，相公，相公！芦丛伤浓烟，孤影吊折身。望断关山月，声声唤玉人。望断关山月，声声唤玉人。不见里人哀泣婆娘，不见里人哀泣婆娘。 哀泣婆娘，才不见你，你缘何撇去人去情人？你缘何去了情人又把旧人挂心上？为何瞒我到如今？你为何害我犯纲常？ 天啊，天啊，百年姻缘尽错期，今生夫妻。我该怎么办？我该怎么办呢？快随我回避。救苦救难、普度众生的观音菩萨，求你保佑永子父母安泰，保佑我一家骨肉早日团聚。观音菩萨，大慈大悲。哎，哎呀，这位施主怎么不懂规矩？快快随我回避。 敢问师太，他是什么人？ 啊，此人乃是女丞相的家婿，朝廷议郎蔡大人。 蔡大人，可是城楼蔡八姐？ 对对对，正是城楼蔡八姐。 他怎么做了女夫的女婿？ 你要做什么？ 我要进府，我要问问他。 哎呀，施主，施主！姐，院公带来一个妇人。带个妇人做什么？小姐怎么忘了？不是你叫院公寻个京西妇人使唤吗？我要一京西妇人使唤么？小姐不是说等姑爷的爹娘和媳妇接来了，伺候他们吗？哦，快叫她进来。是。 见过夫人。 这一妇人投胎从小，尚无心术，给她些银两，带她出去吧。叫院公另找一个妇人来。小姐一向慈悲，就留她在府中吃口饭吧。不过有一件，在我府中不能这样打扮。 我有12年大孝，不敢改换打扮。 大孝不过3年，你怎么？ 公公死了3年孝，婆婆死了孝3年，丈夫久留京都，没有音信。我替他戴孝，又有六春。 你真是个孝妇，只是我爹爹不许这样打扮，还是把孝帕取下吧。 取孝帕，取孝帕，千悲万恨心痛伤。这孝帕是公公至死不变的双眼，这孝帕是婆婆深深唤儿早回家。这孝帕尽头柴门雪何来，这孝帕转在城楼风何伤。这孝帕是何取得下？男取下，强取下，唯见夫子的冷落为奴，侍奉他。人儿叫人怕。于是苦子为地荒。饥荒岁月催人老。苦难无情刻铭心。我也曾寻兰在丹凤簪花，我也是闺阁女，红颜秀发。我也曾与夫君同葬梨花，如今是红颜伤尽人憔悴，怎及他金屋共养富贵花。离只娇花谁不爱？怪不得夫君留恋她。你既嫁豺狼为财物，缘何不认他的娘？你既嫁豺狼为财物，缘何不允他归家？你既嫁豺狼为财物，却缘何害豺狼？生不养，死不葬，马不轧，孝不待，天门有亏，井里有仓，我手捧孝不要问问他。这一妇人为何怒容满面？夫人，孝已取下，请夫人吩咐。等我公婆到来，听候使唤。公婆？夫人也有公婆吗？夫人定然是晨昏问安，茶饭伺候。丈夫久别双亲，我一直未能在二老膝下尽孝。难道夫人就不想个法子吗？我已派人去接公婆。这乱纷纷的新居，酸楚楚的新屋，贵宰相之家，能有什么酸苦？你可知民妇的苦情？赵匡胤万般坎坷，丈夫又滞留在金华，为公婆，我炕边侍医。公婆饿死，孤坟是用马群骨头堆成的。夫人，你看，手指上还留着疤痕呢。 你的一片孝心，感天动地，天也当怜你。 夫人怜我吗？ 心心相惜，一样的有苦难言。 夫人当真也有难言之隐？ 丈夫丧亲在家乡，陈琳还有妻房赵五娘。 赵五娘， 是我从爹爹之命错配哟。 那你接了公婆来，如何安排赵五娘？ 自然是一同接去。 只怕难得和睦。 千般苦，万种愁，我只能按妇道而行。 夫人当真要接纳赵五娘？夫人，你不后悔吗？ 我怎么，你是 陈琳，赵五娘。夫人，夫人，夫人，读什么诗书，做什么官呐？ 叹只叹，爹娘叫儿来自忙。儿一人苦读诗书做文章。是我害牛氏苦团堂。来人呐！ 姑爷。 是谁在这里打琵琶？ 是一位新进府的妇人。 叫她到别处去打。 姑爷。 这是书馆。 哦，是。 来人呐，叫她到别处去打，到别处去打。来人呐，来人呐！ 相公烦躁，果是为了琵琶之声。这琵琶之声刺耳吗？ 伤人有心，心烦意乱。 不但刺耳，更刺心。 夫人为何哭泣？ 相公，我这里还有一幅画像。 一幅画像？唉，形随体瘦，却是一对乞丐呀。 相公，这画像上的二老，可是堂上公婆？ 胡说！我爹娘有人奉养，怎么会是这乞丐模样？不会的，不会的，这怎么会是我的爹娘？ 相公，这画像上的二老，虽是你的爹娘，我的公婆。 正是我爹娘。这从哪里得来的？这画是谁画的？ 除了一个人，还有谁能画？ 画像，琵琶，琵琶，画像。莫非，莫非是母亲、父娘？ 相公，你瞒得我好苦啊！你欲结发继妻找父娘，我已了送。 夫人。 相公，你我三载夫妻，我一片真心待你，问问你的心，你有多少真情待我？你有多少真情待我？ 夫人，我是薄情寡义之人，我对不起夫人。我只怕你担受不了，这厢等个机会。 等，你等了整整3年，你还要等到何时？你还要等到何时啊？ 夫人。 我且问你，若是你妻进京找你，用言体态已非昔日，你是认还是不认？ 姑娘，你在哪里？姑娘，你在哪里？姑娘，你在哪里呀？难舍弃。你怕一世无情物，落得个千里情夫奉还你，物是人非不悔恨，倒不如等你看你满头白发老死在故里，在故男儿当有凌云志。可悲啊！我究竟相夫身不由己，富贵似假，柔情似素，才气伤情，辜负才情，虚度年华，枉叹息。这可是用剑， 用剑 啊，这真是无边， 是无边啊。 一片乌云四散，心上迷雾团团， 团团。 明日月圆分，随他是去是缘。 哦，是去是缘。 红娘，我的娘现在哪里？ 相公， 这是公婆的坟上土，730岁，今日送来了。 爹娘，爹娘，爹娘，应该是 现在已找到了你们的儿子，我这就回城来陪伴你们。我们一起走。 我也去，我也要尽尽做媳妇的孝道。 愚丞相不允你。 骗人，性命一条。凭着这紫袍乌纱，我也要回庄头，把爹娘的坟冢祭上。唉，受人之托，忠人之事，舞娘一去无音讯，这一座孤坟与我看顾着。唉，这天阴沉沉，烦得下雪来。爹，娘，不孝儿回来了，回来了。见坟冢犹见儿的娘。竟化作冰，冰冷冷洒一方。爹叫儿名扬天下，称他孝儿高忠。抛下爹娘在草堂。娘啊，娘，你不应心，忠孝的回心啊。不见荣华吃，将荣华吃落得，人不仁，地不义，债权脱离春娘问心问天再问地，我才发现。快哉何处有错在何方啊？早知爹娘死得仓。倒不是，不是说不做科场，不中状元，不做高官，终身三年的田三郎，早知害人害自己，不如当初碰红丝。在朝堂。啊，吴娘子啊！吴娘子，大公叔，哎呀，你回来了，大公叔，回来了就好了。 侄儿拜见大公叔， 大公叔。哦，原来是蔡大老爷做了高官，回乡省亲祭祖。小老儿张广才未曾远迎，万望蔡大老爷恕罪。 容是父母多亏张大公周济照应，侄儿谢大公叔。 小奴才，你还记得你的爹娘啊？ 这是我爹爹所用礼杖。爹爹。 圣旨下。蔡邕、蔡不敬，接旨。朕唯风化为教化之基，孝悌为风化之本。二郎蔡不敬笃行孝道，前妻曹氏独奉孤长，牛氏有谦让之美，使三人越孝越义，终身嘉之。蔡邕在中郎将，曹氏封陈留郡夫人，牛氏封河南郡夫人。父蔡崇基，赠16勋，母秦氏，封天水郡夫人，为示悼念谢恩。 万岁，万万岁！ 还有落石刻碑一事，这碑文嘛，要由德高望重的名士立稿，这事就交给这位张大公吧。 这有何难？我心中早已了算。 哦。 年高有德蔡崇基，养子敬祖栋梁材。门道亿万蔡卿氏，3000骄子拜金巾。且富且贵牛丞相，请得圣旨蔡庄来。大忠大孝曹氏女，孤身侍妻令人爱。克仁克让牛小姐，随夫归家祭文台。张广才， 题。咦，怎么没有孝字啊？ 蔡家只有孝妇，没有孝子。